মা বাফেরে মহব্বত গরিবা, মা বাফেরে ভালোবাসিবা। আর ফাঁচ অক্ত নামাজ, হঅ না কি ফাঁচ অক্ত নামাজ যুদি ফরো, নামাজ সুন্দর হবে, সমাজ সুন্দর অই যাইবো গই নামাজ ঠিক থাইলে। একবারে কিচ্ছু ন জানিলেও, এক্তেদাইতু বেহাজাল, এই ইমামের হাতারত গলইয়েরে অ ভাই সিজদা অই যেত্তে জবিনত লাগাই দিবা, আল্লাহ জীবনর গুনাহ মাফ গরি দিবো। এক্কান বড় গরি হঅ না। 50-60 বছর অই গিয়ে গই দে, ফছিম মিক্কা বুঝু আছাড় ফইয্যন্ত হাবাইন ন ফারেদ্দে, ঘুরাইন ন ফারেদ্দে, বাতাসে ফইয্যন্ত, এইল্লা বউত বুড়া অল এহনো ন আছে না? চার দোয়ান অল জাতীয় সংসদ বানাই ফেলাইয়ে অ ভাই। কিন্তু নামাজের বেলায় হদ্দে ভাই ফুত, আঁই এগুন ফারির নে। আরে বাপ রে বাপ। হত্তর ফজিলত ওয়ালা মুরব্বি চারে। নামাজের হতা হইয়েরে এব্বেরে নরম অই গিয়ে ভাই। বিলত লামি আইল হাডিয়েরে 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইতে সময় ন লাগে। হইছে হঅ। খবরদার অবো, অ ফুতর ফুত, মরণর দের, জাগার ভাগ লইন্যে ওয়ারিশ ফাআ যাইবো, ফিডার ভাগ লইন্যে ফাআ যাইবো না? সোরাইন্যে 1 সেকেন্ডের ফিডে জারির তাত্তিনে ইয়াত্তুন ইতে জাগাগুন আবার উজু গরি দে গই। হাইট্টো দে গুন। আইজো সময় আছে। কিয়াত্তুন কিয় 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়ে, বেশি ন হইর। হ আঙ্গুল হঅ না? 4 আঙ্গুল জাগা কিয়াত্তুন কিয় ঠেলি লই ফেলাইয়ে। আঁর রসুলে হদ্দে মরণ নি চাইলে অইদে গোডা জাগা ফিডির উদ্দি তুলি দিবো দে আর ঠেলিবি নে হঅ। গোডা জাগা ফিডির উদ্দি তুলি দিবো দে আর ঠেলিবি নে হঅ। এহন মরণর দে জাগার ভাগ লইন্যে ফাআ গেইয়ে, ফিডার ভাগ লইন্যে কিয় ফাআ গেইয়ে না? তো ঠেইল্লো দেখিলে। ইয়াত্তুন অইতে উজু অই যঅ। কিয়াত্তুন কেউ ঠগাইয়েরে দুয়া টিঁয়া খাই ফেলাইয়ো, বেশি ন হইর। অনলি ফর 2 টাকা খেয়ে ফেললেন, 2 টাকার লাই কবুল অইয়ে দে এইল্লা 700 রাকাত নামাজের নেকি যাইবো গই দে। হ টিঁয়ার লাই? আর ঠেলা ফইত্তো ন ভাই, এডে ইলিশ ফাইল অইয়ে, আর বাদ বাকি গুনি কে? থাইকতো হঅ। এন উইনতো হঅ, উনির। বাসন উজু চাই থাইকতো হঅ। উন জের অইয়ে। উন ফাস্টের মানুষ, আর ন ঠেইল্লো। আরামে বইয়ুক, ইন্দি বিছাইন্না আছে। তারা ইক্কা ফিচ্ছে যান যাইবো গই বারে মতো আগে। তইলে ভাই অল, মুরব্বি অল, আজি আঁরা বড় বড় হইলে, অবা বিরক্তি লাগান্নি হনো হতা গুন। তইলে 1 নম্বরত ঠেলাঠেলি, জাগা ঠেলাঠেলি বন্ধ গরো। আর যুদি ঠেলাঠেলি বন্ধ ন গরো, এই মরণর দে 4 আঙ্গুল জাগা ঠেইল্লো দে, গোডা জাগা ফিডির উদ্দি তুলি দিবো দে মরিবার দের। উগ্গা ফুয়া, উগ্গা আওলাদ ফিডার ভাগ লইবো না? এই যে বড় গরি হঅন নি? তুই ইয়াল্লাই সময় থাইকতে, সুযোগ থাইকতে, যার যার হক্কুন তারে তারে বুঝাইয়েরে দি ফেলো। আর এক্কান বড় সমস্যা, মা বাপ মরিবার দের, বইন অলে জাগা ন দে এইল্লা ভাই অল বউত আছে। মা বাপ মরিবার দের, বইন অলে জাগা ন দে ভাই অলে, বউত বইন অলে হদ্দে ভাইয়ের জাগা লইতাম ন, এক্কানা বাফের ভিডাত আই আইস্যুম যাইয়ুম, এইল্লা ন? কিন্তু বউ উগ্গা ফরি গেইয়ে দে ইবা বাতাসর লই যুদ্ধ গরে দে এইল্লা। এই যে হঅন নি? তে ভাই ভালা দে না, কিন্তু বউ ভালা ন অইলে ইবা বইনের ভাত এডে নসিবে ধরিবো না? ইয়াল্লাই হনো বইনে যুদি দাবি গরে, অ ভাই আঁই মনে গরগিলাম দে জাগা লইতাম ন, এডে আইয়েরে বাফের ভিডাত এক্কানা নিয়াস ফেলাইয়ুম বাফের জাগাত। এহন তোর বউ যিবা আইন্যো সিবা বাতাসর লই কি গরের? বাতাসর লই যুদ্ধ গরের মানি, এক্কান লসি ইক্কাত্তুন ইক্কাদি হঅর ফুয়ার দিয়ে দে এরি অ ভাই। বাতাসে ফেলাই দিয়ে দে। ও মাইল্লা ফিরের বাতাস, খোদায় হঅ দিবা আঁই দি দে। ইয়া তুই আঁরে লেখাই ন দর দে। হেসে হঅন নি? তইলে ইয়াল্লা হনো বইন অলে যুদি বাফের সম্পত্তি দাবি গরনর উয়ারে উয়ারে দি ফেলাইবা, আর যুদি দিয়ুম, অ বইন দিয়ুম, অ বইন দিয়ুম, দিয়ুম, দিয়ুম হইতে হইতে আঁর ফুতু উতুর দইন অই গিয়ে গই। আর ন দে, তইলে তাত্তে ফুয়া আছে দে 250, আর বইনের জাগা ইয়ান নসিবে ধরিগিয়ে না? এ আবাদুল আবাদ ভাই ইবাত্তে জাহান্নামত জ্বলা ফরিবো। সূরা আলে ইমরানর দলিল, সূরা রহমানর দলিল, কোরআন শরীফের দলিল। হক মারনি, ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারত কি অইতো ন? কবুল অইতো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুল ওয়ালিদাইন, হক্কুন নাস, প্রত্যেকের এক এক্কান হক আছে। বইন অলর হক যুদি কেউ খাই ফেলাইয়ো, ওয়ারিশ অলর হক খাইয়েরে যে ব্যক্তি মরি গেইয়ো, ইতার বিহেস্তর আশা ন গরিগো। যেঁতা থাইকতে হাম গরি ফেলো। বুঝত আইস্যে না? আঁর রসুলে হদ্দে এই মুহূর্তত মসজিদে নববীত যে গল অইবো ইতে বিহেস্তি। আঁর রসুলে পাকে হদ্দে এই মুহূর্তর যে ব্যক্তি মসজিদে নববীত ঢুকবে সে বিহেস্তি। এহন হন গল অইবো সাহাবি অলে জানে না? জানে হদ্দে, ন জানে। ইতারা হন গলর মইসুদ উজু চাই লইয়ে, দে উগ্গা হঅর চুর এত ঢং ঢাং নাই, উগ্গা সাহাবি ঢুইক্কে। ওমা, ইবা কা বেহেস্তি বিলে হইলো, ইবা যে বেহেস্তি হই ফেলাইল, রসুল পাকর জবানে বার অইয়ে দে, এডে ভুল আছে না? এই যে হঅ না, এডে রসুলে কিয়রে বেহেস্তি হইলে, গোডা দুনিয়া অত্তর অইলে ইবারে দোজখ দিত ফারিবো না? আর হনো ব্যক্তিরে রসুলে জাহান্নামি হইলে, দুনিয়া একত্তর অইলে বেহেস্তি দিবার হনো সুযোগ? وما آتاكم الرسول وما نهاكم عنه فانتهوا। নবীয়ে হাঁ হইলে শরীয়ত, নবীয়ে না হইলে শরীয়ত। আজিয়া জুমার নামাজ আঁর নবীয়ে হদ্দে ফরা ফইত্তো ন। আঁর আল্লায় হদ্দে, আঁর রসুলে হই দইয়ে, আর ফরা ফইত্তো ন। আঁর নবীর হতা ইয়েনেই দলিল। এক্কান বড় গরি হঅ না। তইলে ভাই অল, হদ্দে এহন যে ব্যক্তি গেলো ইবা কি? এক্কান বড় গরি হঅ না। বেহেস্তি। এক সাহাবি আঁর নবীরে প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, ইবা বেহেস্তত কিল্লাই যাইবো দে? অনর জবানে হইন দে বেহেস্ত ইয়ান দলিল অই গিয়ে গই। তে আঁর রসুলে হদ্দে, ইবাত্তে যাইয়েরে ফুছর লঅ। এক সাহাবি যাইয়েরে ইবারে জিজ্ঞেস গরের, লাম্বা ন গরি দেরি। হদ্দে অনরে, অনে এত দামি অইবার কারণ কি? হদ্দে আঁই কি দামি? আঁই খাজুর গাছ ছিলের, গাছ টাছ হাডির, আইল টাইল চুঁইর, আর ছঅল টঅল চরাইয়েরে যেনে এনে চলির দেরি। যেনে এনে দিন মজুরি গরি হাডাইর দেরি, আঁই এইল্লা কি ইল্লাম? হদ্দে না, তোঁয়ার এক্কান সুসংবাদ ফাই। হদ্দে তইলে আঁর এক্কান খাসলত আছে। হদ্দে ইয়ান কি? হদ্দে আঁই বাজারত গেই, বাজার লই দে 22 টিঁয়া। হঅ না, বাজার লই দে? আঁরা মেলার চোডে 20 টিক্কা দুইয়ান দিয়েরে আই গেই, বাকি থাই গেই দে ক টিঁয়া? মাফও ন চাইলাম, হইও ন আইলাম, লইয়েরে আই গেই গই। এই যে হঅন নি? আর 2 টিঁয়া মাফ চাইয়ে না? ন চাই। হদ্দে আঁই হাম ইয়ান ন গরি। যুদি আঁত্তে 1 টিঁয়া আইবে, 11 টিঁয়া আইস্যে, 10 টিঁয়া আছে, 1 টিঁয়া ভাই নাই, মাফ গরিবো না, হদ্দে গরি দি। গরি দিলে আই গেই, আর মাফ ন গইল্লে বাড়িত্তুন টিঁয়া 1 টিঁয়া লই যাই ইতারে দি, তারফরে মাফ চাই। আঁই মানি ডেলির গুন ডেলি। কিয়ল্লা ঝগড়া বাইজ্জে, দোষ আঁর অক ইতার অক, তবু আঁই ইতারে হই দে ভাই, দোষ আঁর অইলে আঁর, তোর অইলে তোর, আঁরে এক্কান আল্লার ওয়াস্তে কি গরি দিস। মানে আঁই ডেলির হিসাব, হঅ না, ডেলির হিসাব ডেলি গরি ফেলাই দে, দুনিয়াত থাকতে রসুল পাক আঁরে জান্নাতি হইতে বাইধ্য অই গেইয়ে গই। ইয়াল্লাই আর দেরি ন গরিগো, হিসাব গরি ফেলাও গই। ও বাবা, আজান অল, মুরুব্বি অল, আইজো উঁশ আক্কল আছে, হনে কি ফাইবো ন ফাইবো, হাত্তুন মস্কারি গরি অইলেও আম খাইয়ো, জাম খাইয়ো, খাই আইস্যো, আঁসিয়েরে অইলেও হই আইস্যো, ওডা তোত্তুন বউত কিছু খাই ফেলাইছি, হইন ন ফার, মাফ গরি দিস। এইল্লা আঁসি অইলেও এক্কানা হই আইস্যো। চার দোয়ানত গলইয়ো, এনে থালি ফুরাইন্না ফিঁয়াজু, এনে ঠেলার চড়ে দুই চাইরখান গলাই দিয়ো দেরি। সদরে ফুছর লই দে হোয়ান, খোদাই যা তোত। কিন্তু এনে তিন চাইরখান হজম অই গিয়ে গই ভাই। তইলে এক্কান আঁসি অইলেও যাইয়েরে সদর ইবারে হইবা দে, ও ভাই, আঁরে এক্কানা কি গরি দিয়ো? মাফ গরি দিয়ো, নইলে ভাই ফরর হক হরণে গতি নাই মরণে। এক্কানা মাফ যুদি আঁসি হই দে, এডে ফিডা জারা যাইতো নু। ইয়ান এনে লস গরি হইয়েরে যাইর গই দে। এল্লাই মাফ যুফ চাই ফেলাইয়ো, নইলে মুসিবত অই যাইবো গই, হক আদায় অই যাইবো গই। আর বিশেষত যে যিয়ান ফাইবো, মাফ যুফ দিনত চাই ফেলন, জিয়াতা থাই ফেলন, বড় নিয়ামত। আর বউ অলর উদ্দি জুলুম ন গরিবা। বউ অল, মা বইন অল উনিলে, জামাইর উদ্দি অনরাও জুলুম ন গরিবা, বউর উদ্দি জামাই অলে কি ন গরিবা। আবার বউয়ে বদদোয়া দিলে বিয়াস্তত যাইত ফাইত্তা ন। বুইজ্জো? তেরা গরি লই দে। অত বউর বদদোয়ায় বিয়াস্তত যাইত ফাইত্তা ন। এইল্লা এক্কান ঘটনা গুরা মিক্কা অনরারে উদাহরণ দি। মইশখালী এক্কান জাগাত গেই। জাগা ইয়ানত কবরস্থানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের। ও গম গরি খেয়াল গরিবো। কবরস্থানত ইয়ানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের দে মরত ফোয়ার। ফত্তিদিন আবাজ আইয়ের, কিন্তু কবর হুইবাত্তুন আইয়ের? এই যে হঅন নি? ইয়ান মইশখালীর ঘটনা হইদ্দে, চাক্ষুষ ঘটনা আঁই অনে হইর। হাঁদানির আবাজ আইয়ের। বউত বড় বড় আলেম অলর হাছে আইস্যে। হুজুর, আঁরার কবরস্থানত্তুন রাতিয়া গুরা বুড়া বেগ্গুনে কান্নার আবাজ উনর, মরত ফোয়ার, মাইয়াফোয়ার ন। আলেম অলে এক একজন এক এক্কান গরিয়েরে চাইলো, সমাধান কিউ, এই যে হঅন নি, দিত ন ফারের। এক একজনে এস্তেখারা গরি চার, এন চার, তেন চার, সমাধান কিউ দিত ন ফারের, হাঁদানিও কি নঅর। এই টাইমর মইধ্যে কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি জিন্দা আছিল। হঅ না? জিন্দা আছিল। তো ফারার উগ্গুয়া মালেক শাহ হুজুরর ভক্ত আছিল। ইতারা হঅদ্দে, মৌলই আলেম তো বউত আনিলি, কেউ তো সমাধান দিত ন ফারের, হাঁদানিও কি নঅর? বন্ধ নঅর। চলো মালেক শাহ হুজুররে লই আই গই। ইন্দি বড্ডি যাইয়েরে মইশখালী দিতে হাঁছে। আঁরা ইন্দিত্তুন মালেক শাহ হুজুররে লই আই, ইবা তো বেলায়ত অলা, বেলায়ত সম্রাট। ইবা হইত ফারিবো দে এডে কি অইয়ে ন অইয়ে, বড় গরি হঅ। আশেক উগ্গুয়ায় হইয়ে দে। সর্দার হঅ উগ্গুয়ায় কি গইল্লো? হেই বেডা হদে ইবা ফঅল সঅল মানুষ, এইসব। ইবা হদে মাথা ঠিক আছে না? তোরা ইবাত্তে জিন আছে, ইয়ে আছে, ইবারে কিল্লা আনা ফরে? বেডি যেত্তে মাইরগে উইতে তো নরম মিক্কা, আশেক অল এক্কান নরম তা। ইবা নরম অই বই লইয়ে, হদে উইতে তো ঠেলা ছুড়ে ফেলাই দিয়ে। ইবা আর ন মাতে। কিন্তু হাঁদানি কি নঅর? মলই বাছি বুছি দেশর বউত লই গেইয়ে। এ হাঁদানি আইয়ের কিল্লাই ন থামের কা? শেষ পর্যায়ে বেডি মাইরগে দে গুনে হদ্দে ওডা, তোর হতা ইয়ান আঁত্তু দুনা ফরিবো ফাল্লা। মনে হদ্দে মালেক শাহ হুজুরর এডে যঅ ফরিবো, বোট লইয়েরে তারা কয়েকজন মালেক শাহ হুজুরর দরবারত গেইয়ে। তো মালেক শাহ হুজুরর এডে গেইয়ে, মালেক শাহ হুজুর তারা তিন চাইর জনরে হদ্দে, হদ্দে তোরা হালার ফুতালাইন তো আঁর লই বউত বিরোধিতা গইল্লি। শেষ পর্যায়ে ঝাঁডার বাড়ি খাইতে আইস্যস না? হদ্দে ওডা ন হইলাম কিছু, ইয়াত্তুন শুরু গরি দিল দে কেনে? ন হইলাম কিছু, ডাইরেক্ট 14 গুষ্টিরে ধুই ফেলার দে। হদ্দে আঁরে নিতে কে ইতে হইয়ে দে, তোরাত্তে গুরুত্ব ন লাগে দে না? আইস্যস দে কিল্লা ঝাঁডা খাতি? তো হদ্দে বাজান মাফ গরিগো, ন বুঝি দে, ন চিনি দে এরি, হন যে তাঁরার হডে কি হইয়ে এগুন খবর লই ফেলাইয়ো, তইলে খবরর খবরও লইত ফারিবেন। ইয়ান বিশ্বাস আইস্যে। খবরর খবরও লইত ফারিবেন, ইয়ান বিশ্বাস আইস্যে। কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহিরে বড়ত গরিয়েরে আইন্নি কবরস্থানর ডাগত মালেক শাহ হুজুর থিয়াইয়ে। থিয়াইয়েরে এডে শত শত কবর। আঁই ন দেই দে না, অলি আল্লাহত্তুন দূরে না? এইসব হঅ না। আঁরা মদিনার রসুলত্তুন দূরে দে, মদিনার রসুল আঁরাত্তুন দূরে নয়। আশেকের কলবর ভিতর, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। তই মালেক শাহ হুজুরে হদ্দে ওই কবরগুয়ার মইধ্যে একজন উঠ গই, আঁই দেখাই দি। উগ্গুয়ারে তুলিয়েরে হদ্দে, ওই কবর ইবার লাডি মার। বড় গরি সুবহানাল্লাহ হঅ না। লাডি মারি, এই কবর ইবাত্তুন হাঁদানির আওয়াজ আইয়ের। চোখ অলা না? হঅ না, আব্দুল মালেক শাহ আল কুতুবী রহমত চোখ অলা না? হদ্দে ইবাত্তুন হাঁদানির আওয়াজ আইয়ের। আওয়াজ এন কিল্লাই আইয়ের দে? হদ্দে ইতার বউ হডে? হদ্দে ইবা তো ফলনা অমুকের কবর। ইবা ফলনা অমুকের কবর। হদ্দে অয়, ইতার ঘর হডে? হদ্দে উন্দি। ইতার বউ আছে না? হদ্দে অয়। মালেক শাহ হুজুরে ফুছার লদ্দে। হদ্দে ইতে বউরে বেশি কষ্ট দিয়ে। বউরে কষ্ট দিয়ে, বউয়ে তারে মাফ ন গরে। বউয়ে তারে মাফ ন গরে দে, তার কবরত আজাব চলের। তে বউরে বেশি কষ্ট দিয়ে। হনে হদ্দে? মালেক শাহ হুজুরে। ইতে বউরে কষ্ট দিয়ে দে, বউত্তুন কি ন চায়? মাফ ন চায়, জগতে মাফ গইল্লেও বউয়ে ইতারে কি ন গরে? ইতে এইল্লা হাঁদিবো দে, ইতার বউ আছে নি ফুছার ল? হদ্দে আছে। বউ ইবারে আঁরে লই যা। বউয়ে যুদি মাফ গরে আঁর চোগর সামনে সিজদাত ফরি আল্লাহর কাছে আল দিলে, অন্তরত্তুন যুদি বউয়ে নাম ধরিয়েরে ইতারে মাফ গরে দে অয়, বুঝিবা দে আজিয়াত্তুন হাঁদানি বন্ধ অই যাইবো। শেষ পর্যায়ে ফারাবাসী বিয়াগ্গুন গেল, ঘরত যাইয়েরে বউরে হদ্দে, অনর স্বামী এইল্লা আজাব ফাদ্দে, আঁর আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি ইয়ান বেলায়তর চোগে দেইক্যে। অয় না, অনর স্বামী হদ্দে আঁরে বেশি কষ্ট দিয়ে, ইতারে আঁই মাফ ন দি। বউয়ে হদ্দে ইতারে আঁই কি ন দি? মাফ ন দি, ইতে আঁরে বেশি জ্বালাইয়ে। হদ্দে মাফ ন দিলে তইলে জ্বলিবো। যেত্তে এগ্গুয়া আল্লাহর অলির কদম লাইক্যে, মালেক শাহ হুজুর যেত্তে আইস্যে, তুঁই মাফ গরি দঅ না। শেষ পর্যায়ে মালেক শাহ হুজুরে মাইয়াফোয়ারে দোয়া গরি দিল, অ মা, আর কি ইবা হাজার অইলো, স্বামী ন না, মাফ গরি দঅ, তুঁই মাফ গরি দিলে তোঁয়ারে আল্লায় মাফ গরি দিবো। আইয়ু ইমরাতিন মাতাত ওয়া যাওজুহা আনহা রাদিন। আঁর রসুলে হদ্দে হনো বউ মরি গেইয়ে গই, জামাইর চোগত্তুন দুয়া চোগর ফোডা ফরি গিয়ে। হত্তুন? জামাইর চোগর দুই খোড়া, দুই চোগত্তুন দুয়া কি ফইরগে? আনখারদিন জামাই বউঅর উদ্দি রাজি আছিল। অ ভাই, এই বউ কেনে মরি গেলগই বুলি হই দুই চোগদি দুয়া ফোড়া ফইরগে। আঁর নবী হদ্দে জামাইর, স্বামীর দুয়া চোগর ফোড়ায় দাখালাতিল জান্নাহ, বউ ইবা বেহেস্তত যাইতে যথেষ্ট অই গিয়ে। ঠিক তদ্রূপ বউও যখন মসল্লাত বই উজু কালাম গোসল গরি, স্বামীর লাই যেত্তে সিজদাত ফরি, চোগর ফানি দুয়া ছাড়ি দিয়ে, সঙ্গে সঙ্গে আল্লাহ সুবহানাহু ওয়া তাআলা জামাইর জীবনর গুনাহ মাফ গরি দিয়ে। এদিন অইতে হাঁদানি কি অই গিয়ে গই? তইলে একজনত্তুন একজনে বদদোয়া ন লইয়্যো। সুন্দর আঁসি খুশি থাইবা, বউ আইন্যো দে বাঁদি ন। আঁর রসুল হদ্দে 22 তালা বিল্ডিং থাইকতো ন। ফুসের ঘর ছনের ছানি চাটাইর বিছানাত যদি জামাই বউ দুনুজন এক প্লেটত এক গরাস অ বউ তুঁই খ, এক গরাস আঁই খাই। আঁর নবী হদ্দে দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। জামাই বউ দুনিয়াত যদি মিলামিল সুন্দর থাকে, বেহেস্তত এক কুয়ারে থাইত ফারিবে। এইসে হ। দুনিয়াত যদি মিলামিল কি থাকে? এইসে হন নি? মিলামিল যদি সুন্দর, বেহেস্তত একসাথে হ না? একসাথে ন, বউরে বলে এন সৌন্দর্য আল্লায় বাড়াই দিবো দে, বউ ইবারে প্রথম দেখি 40 বছর চাই থাইবো হদ্দে। এইসে হন নি? ঠিক নে? ঠিক কর দে না, ভাত খাইতো গেলে না, বাসন ইয়ান মারামারি। হত ডেকচি ফইরত বাসের দে আছে। ঠিক নে? ইয়ানও ঠিক। ইয়ান যেন ঠিক, ইয়ানও ঠিক। তইলে ভাই, লস গরিয়েরে এগুন বুঝাই দির। আল্লায় আমল গরিবার তৌফিক দান গরক। তই বিশেষ গরি কবরস্থানত জিয়ারত গরিবেন, নিজে গরিবেন গরিবেন, ফোয়াছারে আদত গরিবেন। ফোয়াছারে জিয়ারত গইত্তে লই যাইবা, শুক্কুরবারে লই যাইবা, এনে বারে লই যাইবা, বরাতত লই যাইবা, কদরত লই যাইবা। শুধু মা বাবার কবরত ন, মাজারত লই যাইবা, মিলাদুন নবী লই যাইবা, জুলুসত লই যাইবা। যখন লই যাইবা, ইবার তা আদত অই যাইবো গই। তুঁই মরি গেলেও তোঁয়ার ফোয়া হাম ইয়ান জারি রাইবো। আর যদি বেদাত হইয়ো ফুতর ফুত, টেঁরা উদ্দো তোয়াই ফাতি ন, দোয়া তো দূরর কথা। এইসে হন নি? টেঁরা উদ্দো। হবি দে ইয়ানো বেদাত। টেঁরা ইয়ানো কি? বেদাত হই ফেলাই দিবো দে। ইয়ালে বেদাত টেদাত আর ন হইস। ইয়া ঈদ ফরব আইস্যে দে ন? মারে এক্কানা কদম বুসি গরি দেরি। মা বাপরে সালাম গরি দেরি। ঠিক না? কদমত ধরি কি গরি? আল্লাহর অলি হযরত কেবলার মাজারত যাই এক্কানা চুমা দি, মা বাপরে দি, ওস্তাদরে এক্কানা সালাম গরি। শিরিক! ও মারে মা গালর ফালা। ও মা তিক্কা তারারা ফুল্লে বানাইনি। শিরিক! কে শিরিক কে? হদু উইত অইয়ে দে। কি অইয়ে দে? তো এডে তোঁয়ারার ফটকছড়ির মইধ্যে জালা লইক্কে দে ইতে উইত লইক্কে নে চিতই? তো শিরিকর বাতে হর কেন ফুতর ফুতাই? মারে সালাম গইল্লে দে উইত অইয়ে দে শিরিক কলি। আলু বিয়ারিত্তুন, তরকারি বিয়ারিত্তুন বড় যে উইত অইয়ে থইলে ফুরাই ফেলালি। এতর মতন ফেটওয়ালা গরু ওড়া। আঁতুড়ি বার গইল্লে দুলাই অইবো। বড়াই বড়াই তরকারি যে আলু যে লই ফেলালি, মাছ বিয়ারিত্তুন ইবা ন ইবা, ইবা দে দিলে কই যে চিতইয়েরে সাল্লা ফাল্লাত গলে গেইয়ে গই। এত্তে তোর উইত অইন্যা ইয়ান গেইয়ে গই কডে। শুধু মা বাপরে সালাম গইল্লে দে, তুই শিরিক ফালি দে না। ইতারা ফাতলে গোস্সা।